서해의 보석 같은 섬인 인천 중구 무의도에서 열린 제18회 무의도 춤축제가 성황리에 마쳤습니다. 무의도 아트센터가 주관하는 이번 여름바다 춤축제에서는 소리꾼 장사익과 요들송 대부 김홍철 등의 공연과 영화제 등이 열렸는데요. 장사익은 찔레꽃 등의 노래를 부르며 감동의 무대를 선물했으며 김홍철과 친구들은 아름다운 요들송과 함께하는 흥겹고 신나는 무대를 선보였습니다. 또한 극작가 고동희 씨가 예술감독을 맡아 창작예술을 감상할 수 있는 볼거리와 다양한 체험거리를 제공해 무의도를 찾은 관광객들에게 큰 호응을 얻었습니다. 중구 관계자는 이번 축제가 여름바다와 사람, 춤의 향연이 어우러진 특색 있는 축제로 관광객들에게 오래 기억될 만한 좋은 추억이 됐으면 좋겠다고 말했습니다. 인천 중구TV 뉴스 이하경입니다.